시골 댕댕이가 자다가 일어나서 처음 보는 사람한테 격렬하게 지저댑니다. 싫어하는 걸까요? 그런데 댕댕이에게 이리 오라고 하자 슬슬 핥고 난리 나기 시작. 꼬리는 헬리콥터, 애교는 맥스. 분명 몇 초 전까지만 해도 으르렁댔는데 많이 외로웠던 거네요. 배를 까고 좋아서 난리가 났네요. 시골 댕댕이들 처음엔 경계하지만 한번 마음 열면 180도 변합니다. 댕댕아, 많이 외로웠지? 이 순간을 즐기렴. 근데 방금까지 으르렁댄 거 누구였냐?